台語十八聲母表台羅版。聲母照伊的發音部位分做雙唇音、舌尖音、舌根音、舌尖前音、喉音。照伊的發音方式，閣分做清音、濁音，猶有踢音、踢擦音、擦音、鼻音、邊音、零聲母等等。請大家照這个表詳細聽、詳細看。第一，ㄅ；第二，ㄆ；第三，ㄇ；第四，ㄇ；第五，ㄉ；第六，ㄊ；第七，ㄋ；第八，ㄌ；第九，ㄍ；十，ㄎ；第十一，ㄍ；第十二，ㄤ；第十三，ㄤ、ㄐ；第十四，ㄘ、ㄑ；第十五，ㄕ、ㄕ；第十六，ㄓ；第十七，ㄏ；第十八。